웹스퀘어 퀵하이드입니다. 스케줄 캘린더에 SetDayNameStyle 함수를 사용하여 특정 요일 컬럼에 적용할 스타일을 지정하는 방법에 대해 알아보겠습니다. 먼저 옵션으로 스타일을 적용할 특정 요일과 해당 요일 컬럼의 헤더, 그리고 바디의 배경 및 요일의 해당 날짜에 적용할 스타일을 정의하십시오. 그리고 위에서 정의한 옵션으로 SetDayNameStyle 함수를 실행하십시오. 예제를 통해 확인해 보겠습니다. 스케줄 캘린더입니다. 스케줄 캘린더 밑에 트리거를 클릭하면 SetDayNameStyle 함수가 실행됩니다. 현재의 옵션 설정은 일요일 컬럼에 적용할 스타일을 정의하고 있습니다. 브라우저에서 확인해 보겠습니다. 트리거를 클릭하면 일요일 컬럼의 헤더는 주황색으로, 그리고 날짜는 초록색 배경에 노란색으로 20 픽셀 크기로 표시됩니다. 웹스퀘어 퀵하이드를 시청해 주셔서 감사합니다. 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 감사합니다.